गेंडा भी आता है, हिरन है ऊपर में, शेर भी है। मजे मजे का बात यह है, शेर भी रहता है, गेंडा भी रहता है, हिरन भी रहता है, हाथी भी रहता है। वो सब ऐसे ही चलता है, उन लोगों को मालूम है, वो लोग माने भगवान का आदेश से चलता है। पूरा मजादार हम बहुत धुनिया ठाई हो, प्लेस है और कि कम गाइस आपनके भिडियो तो है होले सब ऐसा कि मन धुनिया प्लेस है फले पूरा गुटे फले सा हेउजिया हेउजिया ये धुनिया लागी से गाइस। আৰু গাইছ এতিয়া আমাৰ ফটো ৰিলছ বহুতে কিবা কিবি কৰিলে সব সব হৈ গ'ল আমাৰ সব হৈ গ'ল তো এতিয়া আমি আমাক পোষ্ট দিছো এনেকে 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 মাৰিছো এতিয়া মানে যাম আৰু তো এতিয়া আমি গৈ থাকো আগতে তো চাই থাকক আপোনালোকে ইয়াৰ পৰা সা কি ধুনীয়া এটা লোকেশ্যন আহি পালো লগতে ব্ৰহ্মপুত্ৰ নদী কি মজাৰ প্লেছ হয় এটো সা ইয়াত কেইটা পুরা রিলস ফটোশুট মারি আছে আর এইফালে সব পাহাড় সচাকে বহুত ধুনিয়া প্লেস হয় এইটো আপোনালোকে আহিব ইয়াতে ত্রিশলদারি মন্দির যাওতে এই প্লেসটো পাব তো এতিয়া আমি ত্রিশলদারি মন্দিরত যাম তাত গৈ আপোনালোকৰ লগত দেখা হৈ আছে গাইস আহি পালো মেইন মন্দির ইয়া দেখা পাইছে এইফালে ত্রিশলদারি মন্দির হয় তো গেটটো হৈছে এনেকুৱা তো চাক ইয়াতে আছে এই কি কয় হাড়গুরু সিম্বল আছে ইয়াতে তো এনেকৈ সোমাই যাব লাগিব মন্দিরটো একদম পুরা গুফার ভিতরত হয় দেখিলে পুরা একদম মজা আর মজা তো এইটো মানে গুফার ভিতরত হয় তো বলক ভিতরত এনেকৈ সোমাই যাব লাগে তো দেখা পাইছে আপোনালোকে গুফাৰ ভিতৰত মন্দিৰ হয় এই মন্দিৰটো কিমান বছৰ পুৰণা হয় এইটো মানে এজন পণ্ডিতজী আছে সেই পণ্ডিতজীৰ পৰা জানিম বহুত পুৰণা মন্দিৰ হয় দেখা পাইছে এইটো হৈছে বাহিৰৰ লোকেশ্যন এয়া লোকেশনটো চাওক ইয়াৰ পৰা কিমান ধুনীয়া ইয়াৰ পৰা চাওক কিমান ধুনীয়া এইফালে চিধা গ'লে এটা গ্ৰাম পোৱা যাব সেই তাতে মানে কোনো এতিয়া মানে মানুহ নাথাকেই বুলি ক'ব পাৰে সেই আগতে যাব লাগে সেই ৰাস্তা যিটো গৈছে এই ৰাস্তাৰে যাব লাগে पतंग उड़ाते हैं ना उसका जैसा हो जाता है उस दिन दोस्त आके सुबह मुझे दिखा दिया 6:30 बजे हो गया आज 10 दिन पहले दिन 10 दिन का बाद लिखा हुआ है इसमें डेट वो लोग आके दिखाई देता है उन्हें दिखता है ठीक है कि नहीं बंदर सब तो है ही और ऐसे ऐसे वो क्योंकि उन लोगों का आध्यात्मिक जो बोलता है वो लोग आध्यात्मिक रूल से चलता है तो और हम लोग जो आदमी जो होता है तो आदमियों का अपना जो आइन है उस हिसाब से चलते हैं इसलिए आदमियों का हर आदमियों का अंतर में आत्मा में थोड़ा बहुत आसुरिक गुण रहता है आसुरिक स्वभाव रहता है
इसलिए और वो जितना 1% होने से भी वो 1% आसुरिक स्वभाव जो है वही थोड़ा बहुत तेरा मेरा गड़बड़ करता है। হৈ গল আমার তো পূজা করি এতে আমি মানে বাহিরত উলাই হলো তো এয়া বাহিরৰ লোকেশন দেখাইছে কিমান ধুনিয়া লোকেশন হয় তো সক এবার কি ধুনিয়া লোকেশন আমার দীপজ্যোতি কিবা লব কিবা লয় মই মিষ্টি চানা খাম মিষ্টি চানা খাবা অ খাওকে কি তো যদি আপনাদের ইয়াত আহে আন্টির পড়া ফুল মানে সব কিবা কিবি লব পারিব এয়া সামান আছে পূজা দিয়ার কারণে বহুত কিবা কিবি বস্তু আছে তো বহুত কিবা কিবি আছে ভাল লাগিছে আৰু কি কব আৰু আমার সব ভিডিও বনো দস্ত ফটো ইনস্টাগ্রাম রিলস সব আমি দিলু নিজে তেরে মেরে খানাই হ্যায় তো ওই জানতে দোকানে খাও মজাই কো আলাদা করে